I'm not here. Where is my mind? I'm not here. Where is my mind? 까만 밤이 날 찾아와 끔찍한 저주를 내려도 괜찮아. 나의 차가운 플라스틱 아무것도 나는 못해. 그 쉬운 사랑도 나는 못해. 소가 부족한 차가운 플라스틱 롱. 나는 너희가 정말 부러워. 뜨거운 심장의 고독이 끝내 가득한 나의 것과는 달라. I'm not here. Where is my mind? I'm not here. Where is my mind? 까만 밤이 날 찾아와 끔찍한 저주를 내려도 괜찮아. 나의 차가운 플라스틱 I'm not here. Where is my mind? I'm not here. Where is my mind? 맛있다. 잘 나오네. 사랑은 망설이지 않아. 너만을 난 나만을 남겨줘. 난 눈물도 없네 공감도 못해 삐뚤은 치. What he really need is hug but he knows he just can't be loved. 세상 밖 그거 원주제 대신에 김진수 선수를 투입을 했다는 거 좀 더
공격 쪽에서 풀어낼 수 있는 역할을 기대를 하죠. 박스 안쪽으로 하지만 이번에는 산체스가 이겨내면서 이끌어냈고요. 자, 대차 쫓고 있는 김동현. 다시 아이고요. 끌어냈습니다. 자, 전환해야죠. 자, 지금 황희조 선수가 점수를 생각보다 가져갔는데 그렇죠. 황희조가 공격하게 한번 넣치는데 황희조가 뒤로 뛸 때 벽시에 패스가 될 수 있고요. 그리고 지금 반대쪽에 알렉시스 베가, 앞쪽에 스프링과 수비합니다. 베가 마틴이 머리를 살짝 갖다 댔습니다. 마틴 선수도 위치 선정이 굉장히 좋기 때문에 오, 지금 실수하네. 역시. 박스 안에 선수들을 굉장히 많이 준다고 제가 말씀드렸죠. 굉장히 많아요, 맥시멈 선수. 거기서 알면서 모르겠습니까? 누군가에서 이렇게 팀이랑 같이 플레이를 할 수 있는 개인 기량이 좋은 선수가 드리블을 하고 있을 때가 굉장히 부드러운 거예요. 왜냐면 목적을 찾고 있기 때문에 드리블하는 선수보다는 탑자의 뒷공간을 보여줬던 것처럼 측면에서의 움직임이 좀 나야겠어요. 그렇죠. 우리가 가지고 있는 장비 선수는 헷갈려하면 안 돼요. 자, 노로냐가 자기 진영에서 다시 한번 1점을 지도하고 있는 멕시코. 양쪽 사이드백들을 많이 승진을 시키면서 미드필드 한번 접으면서 짧게 연결. 그래도 모든 곳에서 같이 함께 뛰어지는 김진규의 파이트 잘 열었어요. 왼쪽 측면까지 연결됐습니다. 김진영 왼쪽 측면 김진영 돼요. 한번 잡고 중앙으로 짧게 연결. 아, 지금 교체가 이번 잘못된 것 같죠? 자, 13대 13점 차고요. 자, 한 점 차 팽팽한 승부. 튀는 듀스로 가야 합니다. 안혜진과 옆에서 세터 2명이 지금 코트에 들어와 있는 상황이었는데 동요하지 않고 해내고 있습니다. 일단은 바운드를 잘 시켜줬고 계속되니까요. 더위에 지치지 않도록 건강관리 잘 해주시기 바랍니다. 휴가철을 맞아서 산이나 계곡으로 피서 가시는 분들, 여행객들은 안전사고에 각별히 주의해 주시기 바랍니다. 지금까지 상암동 야외 스튜디오에서 YTN 풍나실입니다. 지난달 수출이 554억 달러를 넘어서면서 작년 7월 말 새 임대차법 시행 뒤 반전세 등 월세를 낀 임대 So fuck the world. Gonna wake fast as we. 나도 다른 사람들처럼 묻고 싶은데 그리 아픈 소리였는지 내가 씻어 올게.
숨겼던 내 방을 내가 원했던 걸로 채웠어. 또 그런 것들은 사라진다 배웠어. 결국에는 떠나버린 것처럼 성공을 대변해주던 그 웃음 끝에 전부 더 사람들은 너무 많지 날 알아보는 사람들은 너무 많지 No more pills, no more weed, no more sweet, no more sweet 너마저 그래 덧슬린 그도 쓸어감지 뷰. 맛있겠다. 설치한 중고서점 주인을 경찰에 고발했습니다. 시민단체 활을 설치한 중고서점 주인 여모